হনো উগ্গা ছাত্র ছাত্রীর উস্তাজে নারাজ অইলে, উস্তাজে হয় দে ইবা ছাত্র ন। জামাইয়ে বউর মইধ্যে নারাজ অইলে, জামাইয়ে হয় দে ইবা আঁর বউ ন। বউয়ে জামাইর নারাজ অইলে, বউয়ে হয় দে ইবা আঁর স্বামী ন। এন্ডিল্যা ফোয়ালর মা বাপ নারাজ অইলে, মা বাপে হয় দে ইবা আঁর ফোয়া ন। তইলে এগিন অসন্তুষ্টি প্রকাশ গরে। এন্ডিল্যা নবীয়েও কিছু মানুষরে হয় দে, এগুন আঁর উম্মত ন। এগুনল্লাই নবী হাশরর মাঢত সুফারিশ ন গরিবো। নবীরে অসন্তুষ্ট গরিয়েরে মানুষ এগুন জান্নাতত যাইত ন ফারিবো। এন্ডিল্যা 17 প্রকার মানুষর লিস্টি হাদিসের আলোকে তুলি ধরিবাল্লাই চেষ্টা গইজ্জুম। এন্ডিল্যা বদ অভ্যেস হামেগিন হনিকিয়াত্তে থাকিলে এই ওয়াজ শুনিয়েরে বর্জন গরিবাল্লাই আঁরা চেষ্টা গইজ্জুম। 1 নম্বর অইলদে যারা নবীর সুন্নতত্তুন বিমুখ, নবীর সুন্নতর ধার ন ধারে, নবীর সুন্নতর মিক্কে ফিরিয়েও ন চায়, বিমুখ অই গেইয়ে। রসুলে ফরমাইয়ে দে, এগুন আঁর উম্মত ন। হাদিসর মইধ্যে বুখারীর রেওয়ায়ত এক্কান ঘটনা আছে। তিনজন সাহাবী আল্লার নবীর ঘরত গেইয়ে, আল্লার নবী ঘরত ন আছিল। সাহাবী তিনজন নবী অলর বিবি অলর সাথে ফরদার সহিত হতা হইয়ে। নবীয়ে ঘরত থাকিলে কি কি আমল গরে, নবীর এবাদত সম্পর্কে আঁরারে এক্কানা বর্ণনা দঅ। নবীর বিবি অলে তিনজন সাহাবী গুনরে হইয়ে, নবীয়ে রাতিয়ে ঘুম যায়, আবার তাহাজ্জুদর নমাজও ফরে। নবীয়ে বিবাহ গইজ্জে, স্ত্রী অলরে সময় দে। এরফরে মাঝে মইধ্যে রোজা রাকে, আবার মাঝে মইধ্যে রোজাত্তুন বিরত থাকে। ফুরা রাইত তাহাজ্জুদ ন ফরে, কিছু সময় ঘুম যায়, আবার কিছু সময় নফল নমাজ, আবার ঘুম যায়, আবার কিছু সময় তাহাজ্জুদ ফরে। লাগাতার ফুরা রাইত ন ফরে। তইলে আঁরার নবী ঘুমও যাইতো, তাহাজ্জুদও ফইত্তো, বিবি অলর হকও আদায় গইত্তো। এরফরে দিনর বেলাত বাজ সময় রোজা রাইকতো, বাজ সময় ন রাইকতো। ইন অইলদে নবীর তরিকা, নবীর সুন্নত। এই সমস্ত হতা বিশ্বনবীর স্ত্রী অলে তিনজন সাহাবী গুনরে হইয়ে, ইতারা মনে গইজ্জে নবীয়ে ফুরা রাইত এবাদত গরে। নবীর এবাদতর বর্ণনা দিয়নর বাদে ইতারা নবীর এবাদতরে হম মনে গইজ্জে, অল্ফ মনে গইজ্জে। অল্ফ মনে গরিয়েরে নবীর ঘরত আতিনের মইধ্যে গুরুগ্গ হদ্দে তিনজনে। হদ্দে, আজিয়েত্তুন আঁই সারাদিন রোজা রাইক্কুম, ফইত্যেক দিন ফুরা বছর রোজা ছাইত্তম ন। আর উগ্গা হদ্দে, আঁই বিয়া শাদি গইত্তম ন, আবিয়াতা তাই যাইয়ুম। আর উগ্গা হদ্দে, আঁই ফুরা রাইত এবাদত গইজ্জুম, ঘুম যাইতম ন। তইলে উগ্গা হদ্দে ফুরা রাইত এবাদত গরিবো, ঘুম যাইতো ন, নবীর লয় ন মিলের। নবীয়ে ফুরা রাইত কিছু সময় ঘুম যাইতো, কিছু সময় এবাদত গইত্তো। নবীয়ে বিয়া গইজ্জে, আর উগ্গা অইবা হদ্দে বিয়া শাদি গইত্তো ন। নবীয়ে দিনর বেলাত বাজ সময় রোজা রাইকতো, বাজ সময় বাজ দিন রোজা ন রাইকতো। অইবা হদ্দে ফুরা বছর রোজা রাইক্কুম দে আঁই। হদ্দে নবীর লয় আঁরার লয় তুলনা অইতো ন, ইবার আগর ফরর গুণ বেক্কিন মাফ। ইবা রোজা ন রাকিলেও মাফ, রাকিলেও মাফ। ইয়ান কোরআন হাদিসত আছে, নবীর আগর ফরর সমস্ত গুনাহ মাফ, নবীজি অইলে মাসুম। এই তিনজন সাহাবী এই সমস্ত হতাগিন হইয়েরে গেইয়ে গই ঘরত। আল্লার নবী ঘরত আইয়নর বাদে বিবি অলে হইয়ে, অনর তিনজন সাহাবী আইস্যে, অনর এবাদতর খুঁজ লইবাল্লাই, ইতারারে আঁরা এন্ডিল্লা এন্ডিল্লা হইলাম, অনর এবাদত ইন ইতারা হম মনে গইজ্জে। এর ফরদিয়েরে উগ্গোয় ওয়াদা গরি গেইয়ে ইয়ত্তুন, ফুরা রাইত নফল নমাজ ফরিবো, ঘুম ন যাইবো। আর উগ্গোয় হই গেইয়ে, ফত্যেক দিন রোজা রাকিবো, হনো দিন বাদ ন যাই ফান। আর উগ্গোয় হই গেইয়্যে বিয়া শাদি ন গরিবো, আবিয়াতা তাই যাইবো। এগিন শুনিয়েরে নবী ওই তিনোজন সাহাবীর দরবারত গেইয়্যে। যঅনর বাদে فجاء رسول الله صلى الله عليه وسلم إليهم। আল্লার নবী তারার দরবারত গেইয়্যে, যঅনর বাদে, إني لأخشاكم لله وأتقاكم له। أما والله, হদ্দে আল্লার কসম গরি হইর, আল্লার নবী তারা তিনোজনরে হদ্দে, তোঁয়ারার তুলনায় কোটি গুণ বেশি আল্লারে আঁই ভয় গরি। তোঁয়ারার তুলনায় কোটি গুণ বেশি আল্লার আনুগত্য গরি আঁই নবী। অথচ আঁর আগর ফরর গুনাহ মাফ। তারফরও আঁই নবী রাইতর কিছু সময় তাহাজ্জুদ ফরি, কিছু সময় ঘুম যাই। আঁই নবীয়ে বিয়ে গইজ্জি। আঁই নবী বাজ দিন রোজা রাকি, বাজ দিন রোজা ন রাকি, ইন আঁর তরিকা। তোঁয়ারা যে যে ওয়াদা গরি গেইয়্যো উগ্গোর লই উগ্গোয়, এগিন আঁর তরিকা ন। فمن رغب عن سنتي فليس مني। যে ব্যক্তি আঁর সুন্নতত্তুন বিমুখ অই যাইবো, আঁর সুন্নতরে ফিছ দি ফেলাইবো, ইতে আঁর উম্মত ন। তইলে নবীর ভাষায় যারা নবীর উম্মত ন, এক লম্বর অইলদে নবীর তরিকা যারা বাদ দি ফেলাইবো, সুন্নত যারা বাদ দি ফেলাইবো, ইতারা নবীর উম্মত ন। দুই নম্বর, বৃদ্ধ বয়স্ক মানুষ অকলরে যারা সম্মান ন গরে, ইজ্জত ন গরে, ইতারাও নবীর উম্মত ন। এরফরে সাথে সাথে যারা ছোড ফোয়ালরে, বয়সে ছোড, ইতারারও দয়া ন গরে, ইতারাও নবীর উম্মত ন। তইলে দুই নম্বর অইলদে বড়দেরকে সম্মান যারা করবে না, তারা নবীর উম্মত ন। ছোটদেরকে যারা স্নেহ দয়া করবে না, তারাও নবীর উম্মত নয়। আল্লার নবীর হাদিস, قال النبي صلى الله عليه وسلم: من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا। আল্লার নবী ফরমার, যে ব্যক্তি বড় অলরে সম্মান ন গরে, ছোড অলরে স্নেহ ন গরে, দয়া ন গরে, ইতারা আঁর উম্মত ন। এক নম্বর হাদিস এই সম্পর্কে। দুই নম্বর, قال النبي صلى الله عليه وسلم: ليس منا من لم يعرف حق كبيرنا ويرحم صغيرنا। আদাবুল মুফরদ নামক কিতাব, ওই কিতাবর হাদিস। আল্লার নবী ফরমাদ্দে, হদে যে ব্যক্তি বড় অলর হক আদায় ন গরে এবং ছোড অলর দয়া ন গরে, ইতে আঁর উম্মত ন। তইলে বয়স্ক মানুষ, বয়সে বড়, এন্ডিল্লে মানুষ অলরে সম্মান গরন নবীর তরিকা। যারা বৃদ্ধ মানুষরে সম্মান ন গরে, দয়া ন দাহায়, ইজ্জত ন গরে, এগুন নবীর উম্মত ন। এগুনল্লাই নবী কিয়ামতর মাঢত সুপারিশ ন গরিবো এবং আল্লার নবীরে নারাজ গরি বেহেস্তত যাই ন ফারিবো। তইলে দুই নম্বর হাদিস গেল। তিন নম্বর হাদিস আবু দাউদ শরীফর রেওয়ায়াত। قال النبي صلى الله عليه وسلم: إن من إجلال الله تعالى إكرام ذي الشيبة المسلم। আল্লার নবী ফরমার, হয়দে ওয়া বৃদ্ধ মুসলমান যারা আছে, বয়স্ক মুসলমান যারা আছে, ইতারারে সম্মান গরন মাইনে আরশওয়ালা খোদারে সম্মান গরন। তইলে বয়স্ক মানুষ যারা আছে, আবু দাউদ শরীফর রেওয়ায়াত, ইতারারে সম্মান গরন মাইনে আল্লারে সম্মান গরন, আল্লার নবীর হাদিস। তইলে দুই নম্বর, যারা বৃদ্ধ মুসলমান ব্যক্তি অলরে সম্মান ন গরে, ইতারা রসুলর উম্মত ন। এরফরে তিরমিজি শরীফর আরোগ্গো রেওয়ায়াত হাদিস। قال النبي صلى الله عليه وسلم: ما أكرم شاب شيخا لسنه إلا قيض الله له من يكرمه عند سنه। তিরমিজি শরীফর রেওয়ায়াত, আল্লার নবী ফরমার, হদে যেই যুবক ভাই হনো বৃদ্ধ মানুষরে বার্ধক্যর হারনে যদি সম্মান গইজ্জে দে অয়, আল্লার নবী ফরমার, হয়দে আল্লায় যুবক ব্যক্তি ইবে যেত্তে বুড়ো অইবো, বৃদ্ধ অইবো, এমত অবস্থাত এমন কিছু মানুষ তৈরি গরি দিবো, এই যুবক ফোয়া ইবেরে সম্মান গরিবেল্লাই। যুবক ফোয়া ইবে যেত্তে বৃদ্ধ অইবো, বয়স্ক অইবো, এমত অবস্থাত সম্মানর জরুরত থাকিবো। এমত অবস্থাত কিছু মানুষ তৈরি গরি দিবো ব্যক্তি ইবারে সম্মান গরিবাল্লাই। তইলে আঁরা যদি মুরব্বি অলরে সম্মান গরি, তইলে আঁরা যেত্তে বয়স্ক অই যাইয়ুম, মুরব্বি অই যাইয়ুম, এত্তে অইন্য হদুয়া মানুষ আল্লায় তৈরি গরি দিবো আঁরারে সম্মান গরিবাল্লাই। তইলে 3 নম্বর অইলদে ওলামায়ে কেরাম অলরে যারা সম্মান ন গরে, যারার সিনের মইধ্যে এলম আছে কোরআন হাদিসর, নমাজ কালাম ফরে, নবীর তরিকা মানিয়েরে চলে, কোরআন হাদিস মানিয়েরে চলে, কোরআন হাদিসর এলম সিনের মইধ্যে আছে, এন্ডিল্লা আলেম অলরে বউত কিয়ায় বেয়াদবি গরে, এন্ডিল্লা আলেম অলর লই। তইলে হক্কানি আলেম অলরে যারা সম্মান ন গরে, নবীয়ে ফরমাদ্দে ইতারাও আঁর উম্মত ন। দলিল অইলদে আল্লার নবীর হাদিস, মাকারিমুল আখলাক নামক কিতাব, ওই কিতাবত আছে, মুসনাদে আহমদর হাদিস। قال النبي صلى الله عليه وسلم: ليس من أمتي من لم يجل كبيرنا ويرحم صغيرنا ويعرف لعالمنا حقه، أو كما قال النبي عليه الصلاة والسلام. আল্লার নবী ফরমার, হদে ওই ব্যক্তি আঁর উম্মত ন, যে ব্যক্তি বড় অলরে সম্মান ন গরে, ছোড অলর দয়া ন গরে। 3 নম্বর, ويعرف لعالمنا حقه, যে ব্যক্তি আঁর শরীয়তর আলেম অলর হক আদায় ন গরে, সম্মান ন গরে, ব্যক্তি ইবা নমাজ ফইল্লেও আঁর উম্মত ন। তইলে যারা শরীয়তর আলেম অলর লই বেয়াদবি গরে, সম্মান ন গরে, ইতারা রসুলর উম্মত ন, রসুলর সুপারিশর যোগ্য ন, রসুলর সুপারিশ ন ফাইলে কিয়ামতর মাঠত জান্নাততও যাই ন ফারিবো। তইলে উগ্গা হাদিস গেল। 2 নম্বর, আব্দুল্লাহ বিন মুবারক রহিমাহুল্লাহ, বগদাদর জামে মসজিদর খতিব, বউত ধনী মানুষর ফোয়া আছিল। ইবার ক্লাসর মইধ্যে এসলাহে খুতবা নামক কিতাবত লেখেদ্দে 40,000 ছাত্র থাইকতো ক্লাসত, 1100 মুকাব্বের থাইকতো, মাইকর যুগ ন আছিল, মুকাব্বের অলে ফিছদি ফোঁছাই দিতো। 40,000 ছাত্র হনো মাদ্রাসাত নাই। 1100 মুকাব্বের আছিল ইবার ক্লাসত। এসলাহে খুতবা নামক কিতাব। তইলে আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে কি হয়, من استخف بالعلماء ذهبت آخرته। বগদাদর জামে মসজিদর খতিব আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে, যে ব্যক্তি শরীয়তর আলেম অলরে ইজ্জত ন গরিবো, ছোড মনে গরিবো, অসম্মান গরিবো, ذهبت آخرته, ব্যক্তি ইবার আখেরত বরবাদ অই যাইবো। যারা আলেম অলর লই বেয়াদবি গরে, অসম্মানি গরে, আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে ব্যক্তি ইবার আখেরত বরবাদ। কবরর জগতত শান্তি নাই, আখেরতর জগতত শান্তি নাই। ومن استخف بالأمراء ذهبت دنياه। হদে যে ব্যক্তি দুনিয়াদার বাদশা যারা আছে, ইতারার লই বেয়াদবি গরিবো। দুনিয়াদার বাদশা মানে যারাত্তে দিন নাই, ধর্ম নাই, ধর্ম কর্ম নাই, রাজনীতি বাদে কিছু ন বুঝে। রাজনীতি বাদে কিছু ন বুঝে। ধর্ম কর্মর হনো খিয়ালও নাই, নমাজ কালামর খিয়ালও নাই, মসজিদ মাদ্রাসার খিয়ালও নাই। এন্ডিল্লা নেতা হদু আছে না নাই? আছে। হদে যে ব্যক্তি দুনিয়াদার বাদশা অলর লই বেয়াদবি গরিবো, বিরুদ্ধে হইবো, ذهبت دنياه, ব্যক্তি ইবার দুনিয়া বরবাদ অই যাইবো। মনে গরন সরকারর বিরুদ্ধে হইয়ন, পুলিশ দিয়েরে অনরে নির্যাতন গরের, জেলত বন্দি গরি রাইক্কে বছরকে বছর। গরের নে ন গরে? বিগত বছর গইজ্জিল, সামনেও গরিবো চাইয়ন। দুনিয়াদার বাদশা যেগুন আছে এগুনর খাসলত এন্ডিল্লা। তইলে দুনিয়াদার বাদশা অলর বিরোধিতা ন গরিবা, যদি গইজ্জো দে তোঁয়ার দুনিয়া বরবাদ গরি দিবো ইতে। তোঁয়ারে জেলত বন্দি গরি বউ ফোয়াত্তুন দূরে রাইবো, ব্যবসা বাণিজ্যত্তুন দূরে রাইবো, সমাজত্তুন দূরে রাইবো। ইয়েন আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে। ومن استخف بالإخوان ذهبت مروءته। 3 নম্বর, আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে, হদে দেশিত্তে ফারাইল্লে যারা আছে ভাই বন্ধু, ভাই বন্ধু দেশিত্তে ফারাইল্লে যারা আছে, ইতারারে অসম্মান ন গরিবা। যদি গইজ্জো দে, সমাজর মইধ্যে তোঁয়ার ব্যক্তিত্ব নষ্ট অই যাইবো। সমাজত কি অই যাইবো? ব্যক্তিত্ব যিয়ান আছিল, ইয়ান নষ্ট অই যাইবো। এতাল্লাই এলাকার যুবক অলর লই মুরব্বি অলে সদ্ব্যবহার গরন ফরিবো। ইন ভবিষ্যৎবাণী গরি গেইয়ে দে আঁরার মুরব্বি অল। যুবক অলর লই ভালা সম্পর্ক থাকিলে অনর ব্যক্তিত্বর দাম বাড়িবো। যদি ইতারার লই হারাফ ব্যবহার অইয়ে দে অয়, তইলে ব্যক্তিত্বত আঘাত লাগিবো, সম্মান আর গইত্তো ন যুবক অলে। ইন মুরব্বি অলর হতা। তইলে 3 নম্বর, উলামায়ে কেরামকে সম্মান না করলে রাসূলের উম্মত থেকে নাম কাটা। এর ফরদিয়েরে আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে, أكرموا العلماء, তোঁয়ারা আলেম অলরে সম্মান গরো, فإنهم ورثة الأنبياء, কেননা শরীয়তর আলেম অল এগুন বিয়াগ্গুন নবীর উত্তরসূরি। فمن أكرمهم فقد أكرم الله ورسوله। যে ব্যক্তি শরীয়তর আলেম অলরে সম্মান গরিল, ইতে আল্লাহ এবং আল্লাহর রসুলরে সম্মান গরিল। বুঝতে পারছন না? তইলে আঁরার দায়িত্ব অইলদে বিশেষ গরি মসজিদর ইমাম, মসজিদর খতিব, মসজিদর মুয়াজ্জিন, ক্লিনার যারা আছে, ইতারা বেক্কুন আলেম। প্রত্যেক সমাজত ইমাম মুয়াজ্জিন আছে না নাই? ইতারার লই সৎ ব্যবহার গরিবেন, ইতারার লই ভালা ব্যবহার গরিবেন, ইতারারে যথেষ্ট পরিমাণ সম্মান গরিবেন। এনে মুয়াজ্জিন ইমাম উগ্গুয়া আনিয়েরে মসজিদত রাইক্কি দে 10 বছর অই গেইয়ে ওবা। হ বছর অইয়ে দে? 10 বছর, 15, 20 বছর অই যারগই, কিন্তু ইবার সম্মান ন বাড়ের আর। যেদ্দুরত বোয়া গরাইয়ে আনিয়েরে এদ্দুরত রাই দিয়ে। তইলে ই সম্মান অর না? হালি মসজিদ উন্নত অর আঁরার দেশত। বাইর দিয়ো টাইলস, ভিতরেও টাইলস, বাথরুমর তলা সহ টাইলস, শুধু মসজিদ উন্নত গরিদ্দে আঁরা। কিন্তু মসজিদর মধ্যে যিবা ড্রাইভার আছে, ইমাম, মুয়াজ্জিন, ড্রাইভার এগুনর উন্নতির চিন্তে আঁরার সমাজত, হনো সমাজত নাই। এই ড্রাইভার ইবা সুখ শান্তিয়ে কেনে চলিবো, উন্নত মানর পোশাক কেনে পরিধান গরিবো, সুক্কে কেনে থাকিবো, ইবার আর্থিক অবস্থা কেনে সচ্ছল অইবো, এই চিন্তে আঁরার সমাজর হনো মানুষত্তে নাই। ওই 10 বছর আগে যেই সম্মানী দিয়া যার তারে সম্মানী এনরত রাই দিয়ে, তইলে ইন ওলামায়ে কেরাম অলর সম্মান ন অর। ওলামায়ে কেরাম অলর সম্মান ন গইল্লে বিশ্বনবী ফরমাদ্দে ইতে রসুলর উম্মত ন। সহিহ ইবনে হিব্বান কিতাবর নাম, ওই কিতাবত আছে, قال النبي صلى الله عليه وسلم: البركة مع أكابركم. আল্লাহর নবী ফরমার, তোঁয়ারা শরীয়তর আলেম অল যারা আছে, ইতারা অইলদে শরীয়তর মুরব্বি, ইতারার লই, আকাবের অলর লই তাইবে, আকাবের অলর লই তাইলে এডের মধ্যে বরকত আছে। আল্লাহর নবী ফরমাদ্দে, আলেম অলর লই সম্পর্ক রাইবা, উডক বডক গরিবা, ইতারার ওয়ারে থাকিবা, এগিনির মধ্যে বরকত আছে। আকাবের অলর লই জীবন যাপন গরন, এডের মধ্যে বরকত। এরপরে আব্দুল্লাহ বিন আব্বাস, রইসুল মুফাসসিরিন, ইতিনি ফরমাদ্দে কি হয়? عن عبد الله بن عباس رضي الله تعالى عنه: العالم في قومه كالنبي في أمته. العالم في قومه كالنبي في أمته. আব্দুল্লাহ বিন আব্বাসে ফরমাদ্দে, হয়দে ওয়া, আলেম অল জাতিল্লাই অইলদে নবীর মতো, নবী যেন্ডেইল্লে উম্মত অলর দামি, বেক্কুনত্তুন বড়, আলেম অল সমাজর মধ্যে বেক্কুনত্তুন দামি, ইতারারে দাম দিবাল্লাই চেষ্টা গরিবা। তইলে আঁর বিষয়বস্তু অইলদে নবীর ভাষায় যারা নবীর উম্মত ন, 3 নম্বর অইলদে যারা ওলামায়ে কেরাম অলরে সম্মান ন গরে, ইতারা নবীর উম্মত ন। 4 নম্বর, বিভিন্ন মাধ্যমে বউতকে বন দিয়েরে গনায়, বাঁদর দিয়েরে গনায়, গণক দিয়েরে গনায়, ভালো হারাফ পরীক্ষা গরে, নির্ণয় গরে। যারা বিভিন্ন মাধ্যমে ভালো মন্দ যাচাই গরে, ইতারা রসুলর উম্মত ন। যেমন নাকি আঁরার দেশত রাজনৈতিক অনুষ্ঠানর মধ্যে উগ্গুয়া কবুতররে এনগরি ধরিয়েরে উঅর মিক্কে ছাড়ি দে। কবুতর ইবা যদি ডাইন মিক্কে যাদ্দে অয়, কি বলে মঙ্গল, বাম মিক্কে যাইলে অমঙ্গল। তইলে ভালো হারাফ নির্ণয় গইজ্জে নে ন গরে? যারা বিভিন্ন মাধ্যমে বন দিয়েরে, বাঁদর দিয়েরে, ইয়ার ফরে গণক দিয়েরে ভালো হারাফ নির্ণয় গরে, যাচাই গরে, ভাগ্য পরীক্ষা গরে, আল্লাহর নবী ফরমার, ইবা আঁর উম্মত ন। দলিল অইলদে মাজমাউয যাওয়ায়েদ নামক কিতাব, ওই কিতাবর হাদিস। قال النبي صلى الله عليه وسلم: ليس منا من تطير أو تطير له أو تكهن أو تكهن له أو سحر أو سحر له، ومن أتى كاهنا فصدقه بما يقول فقد كفر بما أنزل على محمد. আল্লার নবী ফরমার, ওই ব্যক্তি আঁর উম্মত ন, যে ব্যক্তি ফাকি উড়াই দিয়েরে ভালো হারাপ যাচাই গরে, যাল্লাই ফাকি উড়াইয়েরে ভালো হারাপ যাচাই গরা গেইয়ে, যে ব্যক্তি হনো গণকর দরবারত যাইয়েরে ভালো হারাপ ভাইগ্য যাচাই গরিল, যাল্লাই ভাইগ্য যাচাই গরা গেইয়ে, যে ব্যক্তি জাদু টুনা গরিল, যাল্লাই গরা গেল, এগুন হনকিয়াই আঁর উম্মত ন। ومن أتى كاهنا فصدقه بما يقول, যে ব্যক্তি হনো গণকর দরবারত যাইয়েরে গণকর হতা বিশ্বাস গরি ফেলাইয়ে, আল্লার নবী ফরমার, فقد كفر بما أنزل على محمد, ব্যক্তি ইবা বিশ্ব নবীর শরীয়তর লই কুফরি গইল্লো। তইলে যারা বিভিন্ন মাধ্যমে ভালো হারাপ যাচাই গরে, ভাইগ্য ফরীক্ষা গরে, আল্লার নবী ফরমাদ্দে ইবা আঁর উম্মত ন। 5 নম্বর অইলদে জাদুঘর। জাদু যারা গরে, যারা জাদু গরায় বা গরে, এগুন মুসলমানর লিস্টিত নাম থাকিলেও বিশ্বনবী ফরমাদ্দে ইবা আঁর উম্মত ন। যারা জাদু গরে বা সেহের গরে, জাদু টোনা গরে, ইবা মেইফুয়া অক, মরতফুয়া অক, রসুলর লিস্টিত্তুন, উম্মতর লিস্টিত্তুন নাম ক্যান্সেল। রসুলে ইবাল্লাই সুয়ারিশ গইত্তো ন, ইবা জন্নতত যাইত ফাইত্তো ন, রসুলরে নারাজ গরিয়েরে। দেশর মইধ্যে যদি ইসলামী হুকুমত থাইকতো, কিতাবর মইধ্যে লেহা আছে, হাদিস শরীফত, হদে জাদুঘর অলর শাস্তি অইলদে, যারা সেহের গরে, জাদু গরে, ইতারার শাস্তি অইলদে মৃত্যুদণ্ড। قال النبي صلى الله عليه وسلم: حد الساحر ضربة بالسيف. আল্লার নবী ফরমার, জাদুঘরর শাস্তি অইলদে তলোয়ার দিয়েরে গর্দানা উড়াই দন, ইয়েন অইলদে জাদুঘরর শাস্তি। জাদুঘরর শাস্তি অইলদে মৃত্যুদণ্ড। জাদুঘরর শাস্তি অইলদে তলোয়ার দিয়েরে গর্দান উড়াই দন। তইলে যারা জাদু টুনা গরে, যে মহিলা, যে ফুরুষে, এগুন রসুলর উম্মত ন। ইয়েন অইলদে 5 নম্বর। 6 নম্বর অইলদে বিধর্মী অলর সাথে, যারা মুসলমান ন, অইন্য ধর্মর লোক, বিধর্মীদের সাথে সাদৃশ্য অবলম্বন করা। ইতারা যেন্ডেইল্লে বেশভূষ লর, মুসলমানর ফুয়া অলে এন্ডেইল্লে লর। অনে মুসলমান অইয়েরে বিধর্মী অলর বেশভূষ অবলম্বন গরি চলিলি, অনর নাম্মান রসুলর উম্মতর লিস্টিত্তুন হারা। রসুলে অনল্লাই সুয়ারিশ ন গরিবো। আল্লার নবীর হাদিস, قال النبي صلى الله عليه وسلم: ليس منا من تشبه بغيرنا، لا تشبهوا باليهود ولا بالنصارى. তিরমিজি শরীফর রেওয়ায়ত। আল্লার নবী ফরমার, ওই ব্যক্তি আঁর উম্মত ন, যে ব্যক্তি বিধর্মী অলর বেশভূষ গ্রহণ গরে, লেবাস ফরিধান গরে, ইতারা যেন্ডেইল্লে চলে, এন্ডেইল্লে চলে, ইতে আঁর উম্মত ন। আল্লার নবী ফরমার, لا تشبهوا باليهود ولا بالنصارى. খবরদার, খবরদার মুসলমান, আঁর উম্মত অল, হনো ইহুদি, হনো নসারার বেশভূষ গ্রহণ ন গরিবা, ইতারার বেশভূষ গ্রহণ গরিয়েরে ন চলিবা। আর এক হাদিসত আবু দাউদ শরীফর রেওয়ায়ত, আল্লার নবী ফরমাদ্দে, من تشبه بقوم فهو منهم. অর্থাৎ যে ব্যক্তি যে কওমর অবলম্বন গরিবো, বেশভূষ ধারণ গরি চলিবো, ইতে ইতেত্তুন, কওম ইবেত্তুন হাশরর মাঢত ইতের উয়ারে, হাশরর মাঢত, কিয়ামতর মাঢত ইতের উয়ারে উডিবো। আঁই যদি বিধর্মী অলর বেশ ধরি, বিধর্মী অলর লই হাশরর মাঢত উড়ন ফরিবো, ইতারার উয়ারে জাহান্নামত যন ফরিবো। 7 নম্বর, নারী ফুরুষের বেশ গ্রহণ করা, ফুরুষ নারীর বেশ গ্রহণ করা। যেই সমস্ত নারী অল ফুরুষর বেশ ধরিয়েরে চলে, ফুরুষ অলে ম্যাক্স প্যান্ট ফিঁদে, মেইফুয়া ইবা ফিঁদের, ফুরুষ অলে শার্ট গত দের, মেইফুয়া ইবা গত দের, ফুরুষ অলে বাইট্টে বাইট্টে চুল রাইক্কে, মেইফুয়া ইবা রাকের, এন্ডিল্লে মেইফুয়া আছে না নাই দেশত? বেক্কুন ন, কিছু কিছু আছে তো, শহর বন্দরো আছে, গেরামতো আছে। যে সমস্ত নারী অলে ফুরুষর বেশ ধরিয়েরে চলে, আল্লার নবী ফরমার এগুন আঁর উম্মত ন। যে সমস্ত গিয়া কি নাম হয় দে ফুরুষ অলে নারীর বেশ ধরিয়েরে চলে, এগুনো আঁর উম্মত ন। আঁরার দেশর মইধ্যে এটলব কান উগ্গা আছে। একবারে আস্তা উগ্গা মেয়ালামর হা ঘর এরি। হ্যাঁ? হানর দুলো দিয়ে অবা। মেইফুয়া অলর নানি, মেইফুয়া অলে যেন্ডিল্লা লেবাস ফরিধান গরে, ইতেও মেইফুয়া অলর নানি গরের। মেইফুয়া অলে মেকআপ গরে, ইতেও গরি ফেরিয়ে। ঠুঁডত লিপস্টিক দে, ইতেও দি ফেরিয়ে। তইলে এগুন মুসলমান তা ন, রসুলর উম্মত অন দূরর হতা। বুঝতে পারছি না? আল্লার নবী ফরমার, যে সমস্ত নারী অল ফুরুষর বেশ ধরে, যে সমস্ত ফুরুষ অল নারীর বেশ ধরে, এগুন আঁই নবীর উম্মত ন। قال النبي صلى الله عليه وسلم: ليس منا من تشبه بالرجال من النساء، ولا من تشبه بالنساء من الرجال। মুসনদে আহমদ নামক কিতাব, ওই কিতাবর হাদিস। আল্লার নবী ফরমার, ওই মহিলা আঁর উম্মত ন, যেই মহিলা ফুরুষ অলর বেশ ধরি চলে। এরফরে ফরমাদ্দে, ওই ফুরুষ আঁর উম্মত ন, যে ফুরুষ নারী অলর বেশ ধরিয়েরে চলে। তইলে ইবা অইলদে 7 লম্বর। 8 লম্বর অইলদে, এরফরে উগ্গা হাদিস আছে এ সম্পর্কে, নারী ফুরুষ, ফুরুষ নারীর বেশ ধরন সম্পর্কে, আবু দাউদ শরীফর রেওয়ায়ত। عن أبي هريرة رضي الله تعالى عنه قال: لعن رسول الله صلى الله عليه وسلم الرجل يلبس لبسة المرأة والمرأة تلبس لبسة الرجل। আবু দাউদ শরীফর রেওয়ায়ত, আবু হুরাইরাত্তুন রেওয়ায়ত, আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু ফরমার, হয়দে ওয়া আল্লার নবী ওই সমস্ত ব্যক্তি অলরে লানত ফরমাইয়ে, অভিশাপ পাঠ গরিল, যারা কি নাম হয় দে নারী অলর বেশ গ্রহণ গরে, ওই সমস্ত মহিলা অলরে আল্লার নবী লানত দিয়ে, যে সমস্ত মহিলা অলে ফুরুষর বেশ ধরিয়েরে দুনিয়াত চলে। এরফর আরোগ্গা হাদিস, عن ابن عباس رضي الله تعالى عنه قال: لعن رسول الله صلى الله عليه وسلم المتشبهات بالرجال من النساء والمتشبهين بالنساء من الرجال। তিরমিজি শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, হদে ইবনে আব্বাসত্তুন রেওয়ায়ত, আল্লার নবী লানত ফরমাইয়ে ওই সমস্ত মহিলা অলরে যারা ফুরুষ অলর বেশ ধরে, ওই সমস্ত ফুরুষ অলরে যারা মহিলার বেশ ধরে। তইলে ইয়ান অইলদে 7 নম্বর। তইলে যারা ফুরুষর বেশ ধরে, যে সমস্ত ফুরুষ নারীর বেশ ধরে, উন রসুলর উম্মত ন, বেহেস্তত যাইত ফাইত্তো ন, নবীর সুয়ারিশ হোয়ালত ন জুড়িবো। 9 নম্বর অইলদে, মুসলমান অলর বিপক্ষে অস্ত্র ধারণকারী ব্যক্তি রসুলের উম্মত নয়। রাজনৈতিক দুনুয়ো দল মুসলমান, একে অফরর বিরুদ্ধে অস্ত্র ধরের না ন ধরের? ফদর লাই, নেতার লাই। নেতা তো বিদেশত থাকে, কিন্তু আঁর ফোয়ারে লাগাই দিয়ে মারামারি। আঁর ফোয়ার জীবন্নান ধ্বংস গরি দিয়ে নেতায়, কিন্তু নেতার ফোয়া বেয়াক্কুন ফরেদে বিদেশত। নেতার ফোয়া বেয়াক্কুন দেশর টিঁয়া লই যাই ফরেদে বিদেশত। এডে মারামারিত লাগাই দিয়ে দে অনর ফোয়া আঁর ফোয়ারে। বুঝতে পারছি না? তইলে অনর ফোয়ার জীবনও নষ্ট, আঁর ফোয়ার জীবনও নষ্ট নেতার হারনে। তইলে আল্লার নবী ফরমার, মুসলমান অলর বিপক্ষে যারা অস্ত্র ধারণ গরে, অস্ত্র ধরে, মুসলমান অলর বিরোধিতা গরে, ইতারা রসুলর উম্মত ন। তইলে এন্ডিল্লা মুসলমান মুসলমানর বিরোধিতা গরের না ন গরের? মুসলমান মুসলমানর বিরুদ্ধে অস্ত্র ধারণ গরের, ইতারা রসুলর উম্মত ন। মুসলিম শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, قال النبي صلى الله عليه وسلم: من حمل علينا السلاح فليس منا، ومن غشنا فليس منا। আল্লার নবী ফরমাদ্দে, হদে যে ব্যক্তি আঁর মুসলমান অলর আঁরার বিরুদ্ধে অস্ত্র ধারণ গরিবো, ইতে আঁর উম্মত ন। যে ব্যক্তি ধোঁকাবাজি গরিবো, ইতেও আঁর উম্মত ন। তইলে ইয়ান অইলদে 8 নম্বর। 9 নম্বর অইলদে প্রতারণাকারী ব্যক্তি, ধোঁকাবাজ ব্যক্তি, যারা দোয়ানদারি গরের, ধোঁকাবাজি গরের, দোয়ানদারি ব্যবসার মইধ্যে ধোঁকাবাজি, বিভিন্ন তরিকায় যারা, যে সমস্ত মুসলমান অলে ধোঁকাবাজি গরে আরেক মুসলমানর লই, পয়গম্বর সাহাবে ফরমাদ্দে এগুন আঁর উম্মত ন। এতাল্লাই ধোঁকাবাজিত্তুন, প্রতারণাত্তুন আঁরা প্রত্যেকরে আল্লায় হেফাজত গরো। দলিল মুসলিম শরীফর রেওয়ায়াত। قال النبي صلى الله عليه وسلم: من غشنا فليس منا। আল্লার নবী ফরমার, হদে যে ব্যক্তি আঁরা মুসলমান অলর বিরুদ্ধে আঁরার লই ধোঁকাবাজি গরে, প্রতারণা গরে, ইতে আঁর উম্মত ন। আল্লার নবী একদিন বাজারর মইধ্যে গেইয়ে, বাজারত। বাজারর মইধ্যে এডে গম বিক্রি গরের বউত কিয়ায়, বউত কিয়ায় চইল বিক্রি গরের, বউত কিয়ায় গমর আটা, বউত কিয়ায় চইলর আটা বিক্রি গরের। তইলে টাল মারি মারি রাইক্যে, আল্লার নবী বাজারদি আঁডি যার। আতিক্কে গমর টাল উগ্গুর মইধ্যে আল্লার নবী আত গলাই দিয়ে। আত গলাইয়েরে দেহেদ্দে ভিতরে ভিজে উদ্দি ফোয়ানা গম এগুন। আল্লার নবী হদ্দে, "ওয়া, ইন ব্যাপার কি? ভিতরে ভিজে উদ্দি যেগুন গম দিয়ো টালত, এগুন তে ফোয়ানা, ইন তে আঁর উম্মতর লই ধোঁকাবাজি। ভিজা গুন এনে উদ্দি দিবে, ফোয়ানা গুন এনে নিচেদি দিবে?" হদ্দে, হতক্কন আগে হুজুর ঝড় আইস্যিল, বিষ্টির ফানিয়ে ভিজি গেইয়ে দে, উদ্দির গুন ভিতরে ঢুকাই দি, ভিতরর ফোয়ানা গুন উদ্দি তুলি দি। হদ্দে, ইন তে আঁর উম্মতর লই ধোঁকাবাজি। এন হইয়েরে আল্লার নবী হাদিস ইবা বয়ান গইজ্জে, "من غشنا فليس منا", যে ব্যক্তি ধোঁকাবাজি গরে, ইতে আঁর উম্মত ন। তইলে ইয়েন 9 লম্বর। 10 লম্বর অইলদে শোক প্রকাশ করার সময় যারা বিলাপ করে, চিল্লাচিল্লি করে, গান গায় গায় হাঁদে, এইল্লা হদুয়া মহিলা সমাজত আছে। জাহিলিয়তর যুগত কিন্তু আর এক্কান তরিকা আছিল, ইয়েন কি? হনিক্কা মারা গেলে হাঁদইন্যা হদুয়া মহিলা টিঁয়া দিয়েরে ভাড়া গরি আইনতো, ইতারা চিল্লাই চিল্লাই হাঁইনতো। আজইন্যা ফইজ্জন্ত হাঁদিয়েরে টিঁয়াউন লই যাইতো গই। নিয়ম ইয়েন জাহিলিয়তর যুগত আছিল। এহন বর্তমানে বউত ঘরর মহিলা অলে বাপ মারা গেলে, ভাই মারা গেলে, মা মারা গেলে চিল্লাই চিল্লাই হাঁদে। চিল্লাই চিল্লাই হাঁদন্নান ইসলামত নাই। আওয়াজর সহিত গীত গাই গাই, হঅর ফাড়ি ফেলাই, মাথা বাইজ্জাই বাইজ্জাই, সিনা বাইজ্জাই বাইজ্জাই হাঁদন্নান ইসলামত হারাম। এন্ডিল্লা যারা হাঁদে, আল্লার নবী ফরমাদ্দে এগুন আঁর উম্মত ন। তইলে কেনগরি হুজুর, মানুষ মারা গেইয়ে, বেথা তো বড়, হাঁদিত ফারিবো, চোগদি ফানি ফরিত ফারিবো, পেরেশানি ফকাশ গরিবেন, কিন্তু হান্নাকাটির আওয়াজ হতে পারবে না। হান্নাকাটির আওয়াজ অইত্তে ন। হাঁদিত ফারিবেন, পেরেশানি ফকাশ গরিত ফারিবেন, চোখ দিয়েরে ফানি ফরিত ফারিবো, কিন্তু কান্নাকাটির আওয়াজ হতে পারবে না। তইলে হান্নাকাটির আওয়াজ গরি যারা হাঁদে, হঅর ছিঁড়ি ফেলাই, কলার ছিঁড়ি ফেলাই, মাথা মুন্ডাই ফেলাই, ইতারা আঁর উম্মত ন। قال النبي صلى الله عليه وسلم: ليس منا من حلق ومن سلخ وخرق। আল্লার নবী ফরমার, হদে যে ব্যক্তি হনিকিয়ায় মারা, ওই ব্যক্তি আঁর উম্মত ন। যে ব্যক্তি কান্নাকাটি গরিবার সমত মাথা মুন্ডাই ফেলায়, কান্নাকাটি গরিবার সমত শরীলর কাপড় ছিঁড়ি ফেলায়, হনিকিয়ায় মারা যনর ফরে কান্নাকাটি গরেদ্দে কাপড় ছিঁড়ি ফেলাইয়ে, এন্ডিল্লা হান্নাকাটি গরইন্যা মহিলা অল, ফুরুষ অল, আঁই নবীর উম্মত ন। এর ফরদিয়েরে আর উগ্গুয়া হাদিস শরীফ, আল্লার নবী ফরমার, বুখারীর রেওয়ায়াত। قال النبي صلى الله عليه وسلم: ليس منا من ضرب الخدود أو شق الجيوب أو دعا بدعوى الجاهلية। আল্লার নবী ফরমার, বুখারীর রেওয়ায়াত, হদে যে ব্যক্তি হনো মানুষ মারা যনর ফরে যেই মহিলা মরতফুয়া শরীলর কি নাম হয় দে মুখত মইধ্যে থাপ্পড়াই থাপ্পড়াই হাঁদিবো। এর ফরদিয়েরে أو شق الجيوب, কি নাম হয় দে কাপড়র কলার ছিঁড়ি ফেলাইবো। 3 নম্বর, أو دعا بدعوى الجاهلية, জাহিলিয়তর যুগর মতো যে ব্যক্তি গান গাই গাই, গীত গাই গাই কান্নাকাটি গরিবো, ইতারা আঁর উম্মত ন। এর ফরদিয়েরে 11 লম্বর। 11 লম্বরত ফরমাদ্দে, হদে যারা মুছ লাম্বা লাম্বা রাকে, দাড়ি ন রাকে। কিন্তু মুছ রাইক্যে দে বউত লাম্বা লাম্বা, ঠুট এগুন দেহা ন যার। ফানি হাইবার সমত মুছ এগিন ফানির মইধ্যে ভিজের। দুধ হাইবার সমত, ভাত হাইবার সমত মুছর লই ভাত বাজি যারগই, সালন বাজি যারগই, ঝুল বাজি যারগই। এন্ডিল্লা মানুষ হদুয়া সমাজত নাই? আল্লার নবী ফরমাইয়ে দে, দাড়ি লাম্বা গরো, মুছ ছোডো গরো। ইয়েন অইলদে নবীর তরিকা, ইসলামী তরিকা। ইয়া হদুয়া মানুষ দাড়ি ন রাকের, সপ্তায় দুইবার শেভ গরে, কিন্তু মোচ রাইক্কেদে 2 ইঞ্চি, 3 ইঞ্চি, এন্ডিল্লা আছে না নাই? আছে। এন্ডিল্লা হনো মুসলমানে যদি মোচ লম্বা লম্বা রাইক্কে দে অয়, বেশি লম্বা লম্বা, হানা হাইবার সমত বাজি যার গই, আল্লার নবী ফরমাইয়ে দে, উন আঁর উম্মত ন। তইলে যারা মোচ লম্বা গরি ফেলায় বেশি, রসুলে ফরমাদ্দে, এগুন আঁর উম্মত ন। قال النبي صلى الله عليه وسلم: من لم يأخذ من شاربه فليس منا. তিরমিজি শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, হদে যে ব্যক্তি মোচরে লম্বা গরিবো, লম্বা লম্বা মোচ রাকিবো, হানা হাইবার সমত মোচেগিন হানার লয় বাজি যার। আল্লার নবী ফরমার, ইতে আঁর উম্মত ন, ইতার লয় আঁর লয় হনো সম্পর্ক নাই, ইতার লয় আঁই সুপারিশ ন গইজ্জুম, জন্নতত যাই ন ফারিবো। 12 নম্বর, বউত এলাকার মইধ্যে সমাজত কিছু মহিলা আছে, আরো কিছু ফুরুষও আছে। স্বামীরে স্ত্রীর বিরুদ্ধে উস্কই দে, স্ত্রীরে স্বামীর বিরুদ্ধে উস্কই দে, আছে না নাই? আছে। এর ফরে দিয়েরে বউত গার্মেন্টসর শ্রমিক অলরে আরো হদুয়া মানুষ আইয়েরে উস্কই দে মালিকর বিরুদ্ধে। এ যারা উস্কই দে, আল্লার নবী ফরমাদ্দে এগুন আঁর উম্মত ন। উস্কই দে নে ন দে? উস্কানি দাতা ব্যক্তি রসুলর উম্মত ন। قال النبي صلى الله عليه وسلم: ليس منا من خبب امرأة على زوجها أو عبدا على سيده. আবু দাউদ শরীফর রেওয়ায়ত। আল্লার নবী ফরমার, হদে যে ব্যক্তি স্বামীরে স্ত্রীর বিরুদ্ধে উস্কই দে, স্ত্রীরে স্বামীর বিরুদ্ধে উস্কই দে, এর ফরে শ্রমিক অলরে মালিকর বিরুদ্ধে উস্কই দে, এগুন আঁর উম্মত ন, উস্কানি দাতা ব্যক্তি আঁর উম্মত ন। এর ফরে 13 নম্বর অইলদে ছিনতাই গরা, রাস্তাঘাটে ব্যাগ টান দি লই যার গই, মোবাইল টান দি লই যার গই, ইয়ার ফরে দিয়েরে মসজিদর মইধ্যে ঢুকিয়ানা জুতা ছিনতাই গরি লই গিয়ে গই, এন্ডিল্লা হদুয়া ছিনতাইকারী আছে না নাই? তইলে যারা ছিনতাই গরে রাস্তাঘাটে, ইন যদিও মুসলমানর ফোয়া, নমাজও ফরে বুলি হঅ, কিন্তু আল্লার নবী ফরমাদ্দে ছিনতাইকারী ব্যক্তি আঁর উম্মত ন। আবার হাদিসত আরেক্কান হতা হঅর, হদে ছিনতাইকারী ব্যক্তিরে যদি হনিক্কায় ধরি ফেলাই দে অয়, রাস্তাঘাটে যেগুন ছিনতাই গরে, হদে এগুনর হাত কাটা যাবে না। ইসলামী হুকুমত তাইলে চোরর হাত হাডন নান আছে না নাই? কিন্তু ছিনতাইকারী ব্যক্তির হাত কাটা যাবে না, অইন্য শাস্তি দিবে। রসুলে ফরমাদ্দে, قال النبي صلى الله عليه وسلم: ليس على المنتهب قطع. হদে ছিনতাইকারী ব্যক্তির হাত হাডা ন যাইবো, হাত ন হাডিবে, অইন্য যে হনো শাস্তি দিবে। ومن انتهب نهبة مشهورة فليس منا. হদে যে ব্যক্তি রাস্তাঘাটে ছিনতাই গরিবো মুসলমানর বাইচ্চা অইলে, ব্যক্তি ইবে আঁর উম্মত ন, আঁই রসুলর উম্মত ন। আবু দাউদ শরীফর রেওয়ায়ত। তইলে ছিনতাইকারী ব্যক্তি রসুলর উম্মত ন। এর ফরে 14 নম্বর অইলদে, যারা সুন্দর তজবিদর সহিত সুন্দর গরিয়েরে কোরআন তেলাওয়াত ন গরে, ভুলভাল, সদর বদর, গানর সুরে কোরআন তেলাওয়াত গরে দে এন্ডিল্লা মানুষ পৃথিবীত আছে। যারা সুন্দর তরিকায়, সুন্দরভাবে কোরআন তেলাওয়াত ন গরে, ইতারা রসুলর উম্মত ন। বুখারীর রেওয়ায়াত। قال النبي صلى الله عليه وسلم: ليس منا من لم يتغن بالقرآن. আল্লার নবী ফরমার, হদে যে ব্যক্তি সুন্দর ভাষা দিয়েরে, সুন্দর তরিকায়, তজবিদর সহিত সুন্দর গরিয়েরে কোরআন তেলাওয়াত ন গরে, ব্যক্তি ইবে আঁই রসুলর উম্মত ন। তইলে কোরআন মজিদ সুন্দরভাবে ফরিত ফারিবাল্লাই ছোড হালে মাদ্রাসাত ফরন ফরিবো, মক্তবত, নুরানিত, অথবা প্রাইভেট উজুরর হাছে, অথবা প্রাইভেট মাদ্রাসাত, অথবা কওমি মাদ্রাসাত, যে হনো মাদ্রাসাত ছোড হাইল্লে ফরন ফরিবো। নিজে ন ফরন, ফোয়ালরে মাদ্রাসাত দিয়েরে কোরআন্নান শুদ্ধ গরিবেন, মেইফোয়ালরে, মরতফোয়ালরে। কোরআন যদি শুদ্ধ গরি ফরিত ন ফারদ্দে অয়, তইলে ইবার নমাজ অইতো ন। কি অইতো ন? নমাজ অইতো ন। কিয়ামতর মাঢত এই মেইফোয়া মরতফোয়া অনর কোরআন শিক্ষা ন দন দে, শুদ্ধ গরি কোরআন ফরিত ন ফারেদ্দে, এগুন অনর বিরুদ্ধে আল্লার দরবারত নালিশ দিবো। আল্লার দরবারত কি দিবো রে বা? নালিশ দিবো। তাল্লাই ছোড মেইফোয়ালরে, ছোড মরতফোয়ালরে নুরানি মাদ্রাসাত দিবেন, হেফজহানাত দিবেন, হ্যাঁ, বিভিন্ন মাদ্রাসাত দিবেন, দিয়েরে কোরআন সহিভাবে ফরিত ফারে দে যোগ্যতা ইয়ান পয়দা গরি দিবেন। 15 নম্বর, অত্যাচারী ব্যক্তি, অত্যাচারী বাদশা শাসক যারা আছে, যারা দেশর মানুষ অলরে জুলুম গরে, এন্ডিল্লা শাসক আঁরার দেশত আঁরা গুরুত্তুন দেখির, দেখির নে ন দেখির, আছে না নাই? ভবিষ্যতে আইবো দে বালা ইয়ানর হনো গ্যারান্টি নাই। আঁরার দেশ তো দেশ, প্রতিহিংসার রাজনীতি চলের দে দেশত। উগ্গুয়ারে উগ্গুয়া হিংসে গরের, উগ্গুয়ারে উগ্গুয়া দেইন ন ফারে। বেক্কুনে মিলিয়েরে দেশর উন্নয়ন গরি এন হনিকিয়ায় ন হঅর। বেক্কুনে হঅর দে আঁই হাইয়ুম, আঁই বড়, আঁই বড়। বেক্কুনত্তে আছে দে স্লোগান ইবে, বেগ্গুনে মিলিয়েরে দেশর মানুষ, সরকারি দল, বিরোধী দল মিলিয়েরে দেশর উন্নয়ন গরি, এ হতা হনিকিয়ায় ন হঅ। হন ন? তইলে বেলায়ুন আল্লার নবীর উগ্গুয়া হাদিস শুনি, তিরমিজি শরীফর রেওয়ায়াত। হদ্দে যেই সমস্ত ব্যক্তি অলে অত্যাচারী বাদশার ফক্কে লইয়েরে, ইতারার অত্যাচার জুলুমর ফক্কে যায়। জুলুমর কি যায় বা? ফক্কে যায়। ইতারার মিছা হতা ইন বিশ্বাস গরে, জুলুম গরেদ্দে ইনর সহযোগিতা গরে, এন্ডিল্লা মানুষ আছে না নাই? আছে। আল্লার নবী ফরমাদ্দে সহযোগিতা গরইন্যা ব্যক্তি এগুন আঁর উম্মত ন। قال النبي صلى الله عليه وسلم: اسمعوا هل سمعتم؟ আল্লার নবী সাহাবায়ে কেরাম অলরে, উম্মত অলরে হদ্দে, শুনো, শুনো। هل سمعتم, তোঁয়ারা কি শুইন্নো না? أنه سيكون بعدي أمراء, হদ্দে আনকরিব ভবিষ্যতে এমন কিছু বাদশা অল, দুনিয়াদার বাদশা, জালেম বাদশা অল আইবো দেশ দুনিয়ার মইধ্যে। فمن دخل عليهم, যে সমস্ত ব্যক্তি অলে বাদশা এগুনর দরবারত যাইবো, فصدقهم بكذبهم, এবং বাদশা অলর মিথ্যাবাদিতা যেগিন আছে, মিছা হতা ইন বিশ্বাস গরিবো, وأعانهم على ظلمهم, বাদশা অলে দেশর মানুষ অলর যে জুলুম গরের, হদ্দে জুলুম ইন সমর্থন গরিবো যারা, فليس مني ولست منهم। আল্লার নবী ফরমার, হদ্দে এগুন আঁর উম্মত ন, আঁইও তারার ফক্কত্তুন ন। রসুলে হদ্দে আঁই ইতারার কিছু ন, ইতারার নবী ন আঁই, ইতারাও আঁর উম্মত ন। এরফরে আল্লার নবী ফরমার, وليس بوارد علي الحوض। হদ্দে আল্লার নবী ফরমার, হদ্দে যারা জালেম বাদশা অলর সহযোগিতা গরিবো, সমর্থন গরিবো, আল্লার নবী ফরমাদ্দে, কিয়ামতর মাঢত, হাশরর মাঢত, হাউজে কাউসারর ফারর মইধ্যে ব্যক্তি এগুন আইত ফাইত্তো ন, ফোঁছিত ফাইত্তো ন। ومن لم يدخل عليهم ولم يعنهم على ظلمهم ولم يصدقهم بكذبهم। আল্লার নবী ফরমার, যেই সমস্ত ব্যক্তি অলে জালেম বাদশা অলর দরবারত ন যাইবো, ইতারার মিছা হতা ইন সমর্থন ন গরিবো, ইতারা জুলুম গরেদ্দে ইন সমর্থন ন দিবো, এগুন আঁর উম্মত, فهو مني وأنا منه, আঁর উম্মত এগুন, আঁইও তারার নবী। وهو وارد علي الحوض, এই সমস্ত ব্যক্তি এগুন কিয়ামতর মাঢত হাউজে কাউসারর ফারর মইধ্যে ফোঁছিত ফারিবো। সুবহানাল্লাহ। তইলে জালেম বাদশার মিছা হতা ইন সমর্থন ন গরিবেন, জালেম বাদশার জুলুম সহযোগিতা ন গরিবেন, গইল্লে কিয়ামতর মাঢত হাউজে কাউসারর ফারত অনরে যাইতো ন দিবো ফেরেশতা অলে, নবীর লই অনর লই হাশরর মাঢত দেহা ন অইবো, সুয়ারিশ নসিব ন অইবো। 16 নম্বর, যারা বিবাহ গরিবার সামর্থ্য রাখে কিন্তু বিবাহ ন গরে, এন্ডিল্লা মানুষ আছে না নাই? বিবাহ গরিবার সামর্থ্য মানি বউরে রাখিবাল্লাই ঘর আছে, হাবাইবাল্লাই টিঁয়া ফইসা আছে, সামর্থ্য আছে, মোহর দিবার সামর্থ্য আছে, আছে না নাই? আছে। এর ফর দিয়েরে মরদামি শক্তিও আছে, তারফরও বিয়া ন গরের, বেল্লা বেল্লা গরের। এইল্লা ফোয়া হদুন আছে না নাই সমাজত? যারা, আল্লার নবী ফরমার, বিয়ার সামর্থ্য আছে, তারফরও বিয়া ন গরের। আল্লার নবী ফরমাদ্দে, এগুন রসুলর উম্মত ন। এগুন হার উম্মত ন? রসুলর উম্মত ন। তইলে আল্লার নবী ফরমাদ্দে, النكاح من سنتي فمن رغب عن سنتي فليس مني। আল্লার নবী ফরমাদ্দে, নেকা এন অইলদে আঁর সুন্নত। হদ্দে যে ব্যক্তি আঁর এই নেকা সুন্নতত্তুন বিমুখ অই যাইবো, ফিছ দি ফেলাইবো, ইতা আঁর উম্মত ন। ইয়েন অইলদে 16 নম্বর। এদ্দুরর মধ্যে শেষ গরি রাখান দে। وآخر دعوانا أن الحمد لله رب العالمين. নামাজ। আজান দেন দে। তইলে আর কিছু 5 মিনিট হই আঁই ছাড়ি দিই। পেশাব ফায়খানা গরিবেন অনরা। এরফরে 17 নম্বর। তইলে 16 নম্বর অইলদে যারা বিবাহর সামর্থ্য রাখে, এরফরে বিবাহ ন গরে, এগুন অইলদে রসুলর উম্মত ন। 17 নম্বর, যে ব্যক্তি সাম্প্রদায়িকতা এবং গোত্রবাদ, জাতীয়বাদ, এগুনর মিক্কে মানুষ অলরে ডাকে, মুসলমানির হনো ধার ন ধারে, এন্ডিল্লা মানুষ আছে না নাই? সাম্প্রদায়িকতা, গোত্রবাদ, ইক্কে ডাকে, ইনরত মরে, এগিন লইয়েরে মানুষর লই যুদ্ধ গরে, লড়াই গরে। এই সমস্ত মানুষ অল রসুলর উম্মত ন। ও মাইক দো না। এ মাইকর মিস্ত্রি। ন চলের মাইক। বারর গুন বন্ধ। ইন দো, দো। আজান দি ফেলি। তইলে 17 নম্বর অইলদে, যারা গোত্রবাদর মিক্কে মানুষ অলরে ডাকে, সাম্প্রদায়িকতার মিক্কে মানুষ অলরে ডাকে, জাতীয়তাবাদর মিক্কে মানুষ অলরে ডাকে, ইনরত মরে, এগিন লইয়েরে সমাজর মধ্যে লড়াই গরে, যুদ্ধ গরে, ইতারাও রসুলর উম্মত ন। আঁরার সমাজর ফোয়াইবারে মারলে কা? ইতারা যাইয়েরে ওই সমাজর মানুষরে মারে। এই ইয়েন অইলদে জাতীয়বাদ, এরফরে ইনরে আরবিত হয় দে আসবিয়ত, সাম্প্রদায়িকতা, গোত্রবাদ। অগুনও মুসলমান, তোঁয়ারা মুসলমান। তইলে গোত্রবাদরে সামনে রাখি লড়াই গরের মুসলমান মুসলমানর বিরুদ্ধে। ইন মক্কার কাফের অলত্তে আছিল গোত্রবাদ, জাতীয়বাদ, সাম্প্রদায়িকতা। এগিনর মধ্যে যারা মরে, এগিনর হারনে যারা যুদ্ধ গরে, লড়াই গরে, এগুন রসুলর উম্মত ন। আল্লাহর নবী ফরমার, قال النبي صلى الله عليه وسلم: ليس منا من دعا إلى عصبية، وليس منا من قاتل على عصبية، وليس منا من مات على عصبية. আবু দাউদ শরীফর রেওয়ায়ত। আল্লাহর নবী ফরমার, যে ব্যক্তি সাম্প্রদায়িকতা, গোত্রবাদ, জাতীয়বাদর মিক্কে মানুষ অলরে ডাকে এবং এগিনরে সামনে রাখি লড়াই গরে একে অফরর লই এবং এগিনর মধ্যে মৃত্যুবরণ গরে, আল্লাহর নবী ফরমার, হদে মানুষ এগুন আঁর উম্মত ন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবার লাই তৌফিক দান গরক। অত্র এলাকার সমস্ত ভাই অল, মুরব্বি অলরে অনুরোধ গইজ্জুম, ইন্দে এক্কান দ্বীনি মাহফিল চলের, কদর গরিবার লাই চেষ্টা গইজ্জুম, আইয়েরে নিজর হায়াত দামি বানাইবার লাই চেষ্টা গইজ্জুম, আইয়েরে মাহফিলর আদব রক্ষা গরিবার লাই চেষ্টা গইজ্জুম। আল্লাহ পাক রব্বুল আলামিন প্রত্যেকরে আইয়েরে বইবার লাই তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. আঁরা উজু হালাম বানাই লই, নামাজ অইবো, আজান অইবো।